วัสดีครับพี่น้อง กลับมาพ้อกันในรอบ 3-4 เดือนครับ มื้อนี้มีเมนูมานำเสนอพี่น้อง อิมกินบ่ อิหยังพ่อ ไก่น้อยพี่น้อง กินนำ นี่ในรอบ 15 ปีเลยพี่น้อง ผมสิลองกินเบิ่ง เซากินไก่มา 15 ปีแล้ว กินหนึ่ง อิมจะกินบ่ อย่าว่าโถย แกะให้นะ อุ๊ย กินรถเว้ยอยู่บ้าน มิมเอาไปตัวหนึ่งแล้ว ลูกไก่ ลูกไก่น้อย ไก่เขา ไก่เขา กลับไปจริงๆ มื้ออื่นน่ะ ย่างบ่ได้ เบิดโตน่ะ ยังโหด ลองเบิ่ง ลองเบิ่งนะครับ ว่าเป็นยังไงมื้ออื่น มันบ่กินแล้ว มันบ่กิน ของลูกอีกตอนหนึ่ง โอเค สวัสดีครับ สวัสดีครับ